ครับ พี่น้องท่านผู้ชมครับ หลังจากที่คนที่อบหมูไว้นะครับ 30 นาที ไวยิ่งกว่าปรอทนะครับ สุกแล้วนะครับพี่น้อง อุ้ย เหลืองอุ้ยหุย เหลืองไฮๆ เลยพี่น้อง มา คนที่ก็จะตักออกก่อน คีบออกก่อน คีบออกก่อนพี่น้อง เหล็กคีบไปใส่น้องบัดนี้ มีแต่เหล็กใหญ่ โอ้ย เหล็กใหญ่บ่ถนัด เอาสิก็ได้ ใช้ส้อมก็แล้วกันพี่น้องเนาะ นี่ ใช้ส้อมก็แล้วกันนะครับ นี่คือคนที่อบแล้วนะครับ อบสุกแล้ว มา ตักออกซะก่อน คนที่จะหั่น เอา สู้มือบ่ได้เลยพี่น้อง นี่เอา นี่ สุกแล้วนะครับ อบไว้ มา นี่ เราไปหั่นกันครับ หมดแล้ว เรียบ นี่ครับพี่น้อง ในส่วนของเนื้อหมูที่อบแล้วครับ กรีดมีดก่อน นี่ หั่นเลยนะครับ หั่นเขียงเลย โอ้โห มีเดียม มีเดียม เอา อย่าตกเขียงไป โอ้ย วันนี้ทั้งภาษากลาง ทั้งภาษาพื้นบ้านนะครับ อีสานบ้านเฮาครับพี่น้อง เว้าไทยแหน่ เว้าอีสานแหน่ ผมก็คนอีสานเนาะ ผู้ลางคนเพิ่นว่า "เอ้า ทำไมไปสลอเว้าไทย" เพิ่นว่าอีกแล้ว ซิมก่อน แซ่บๆ หอม หอมดีครับพี่น้อง เนื้อที่หั่นไว้นะครับ เนื้อที่หมักแล้วก็อบไว้ อันนี้เป็นเนื้อหมูจี่นะครับ เนื้อหมูจี่ จากฟาร์มคุณพ่อขจรศักดิ์ โคตรภูธร เจ้าเก่าเจ้าเดิม หั่นเล็กๆ บางๆ ก็ได้หรอก บางทีฟันเราเคี้ยวไม่ได้เนาะ หั่นแค่นี้พอนะครับ เดี๋ยวคนขี่ก็จะตำน้ำพริกก่อน เวลากินไม่หมด เราก็จะได้เอามาอุ่นอีก นี่ นี่ โอเคครับ มาพี่น้อง ใส่จานกันเลยบัดนี้ หมุนไปหมุนมาตุลุยตุลุยอยู่นี่แหละ นี่ ลองชิมมันก่อนพี่น้อง มา ลิ้มชิมรสกันดูว่ารสชาติจะเป็นเช่นไร อื้อหือ เขามีความหอมนุ่ม ละมุนลิ้น อร่อย นัวรสดี นัวผงชูรส นัวน้ำปลา นัวซอส แจ๋ว แซ่บ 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 หลังจากนั้นคนขี่ก็ตำในส่วนของน้ำพริกนะครับ เป็นพริกสด ไปเก็บมาจากสวนพี่สาวเยสำ ทำอย่างกระแสบนะครับ ปกติคนขี่จะชงในส่วนของน้ำพริกที่เป็นในน้ำพริกน้ำจิ้มดีวัวนะครับ แต่มื้อนี้ขอเป็นน้ำพริกบ้านๆ ก็แล้วกันนะครับ ใส่กระเทียมสองหัวนะครับ โขลกตำครับพี่น้อง อย่าฟงเข้าตากันนะ บ้านๆ อีสานบ้านเฮานี่ครับ อันนี้เขาเรียกว่าตำแจ่วตาแดงเด้อ ตำแจ่วมะโหลกโขกเขก โอเค เดี๋ยวตำน้ำพริก เมื่อกี้กระเด็นออกมาเลยครับพี่น้อง เกือบหน่อยเดียวหลบ เกือบหลบบ่ทัน ถ้าฟงเข้าตาแล้วสวัสดีเด้อ ฟงกระเด็นกระดอนนิดเดียว กระเด็นอีกแล้วพี่น้องดู โอ้โห บอกว่าไม่ขาดคำ นี่แหละครับ ตำพริกสด มันจะกระเด็นกระดอนแบบนี้ โอเค พอแล้วครับ บ่ให้ละเอียดปานใดเด้ ส่ำนี้พอ นี่ครับ นี่พริกตาแดง เขาเรียกว่าแจ่วพริกตาแดง เอาอีกจักหน่อยแนว พอแล้ว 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 อแล้ว พอแล้ว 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 เสียงยายแก้วแว่วมาดังไกลนะครับ บาดนี้ก็เป็นในส่วนของน้ำปลาเด้อครับพี่น้อง บาดนี้ น้ำปลา น้ำปลาเหยาะลงไป ผสมในส่วนของตัวนี้ครับ น้ำปลาร้า น้ำปลาร้าต้มสุกครับ น้ำปลาร้าต้มสุก นี่จะเป็นในส่วนของผงนัวนะครับ ใส่ลงไป ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย นี่จะเป็นในส่วนของมะนาวที่ปลูกไว้หน้าบ้านนะครับ พี่น้อง หอมหวยเลย โอ้ย ใส่ก้อยงัวไปแซ่บเนาะพี่น้องเนาะ เอาบีบลงไป โอ้ โอเคเลย คนนำกันดอก ใส่ลงไปนำกัน พอแล้ว พอแล้ว พี่น้อง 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 ใส่แล้วพี่น้อง เอาขวดโคกใส่มัน ขวดใส่เบิด นี่ แจ่วตาแดงเปื้อนๆ พี่น้อง พี่น้องท่านผู้ชม เอา พี่น้องท่านผู้ชมครับ โอ้ย มื้อนี้หิวข้าวบ่ เว้าผิดเว้าถูกอยู่ นี่คือเรื่องของเนื้ออบที่คนขี้หั่นแล้วนะครับ หั่นครึ่งหนึ่ง ตามด้วยในส่วนของแจ่วปลาร้า แจ่วแซ่บ แจ่วนัว แจ่วตาแดงครับ มากินข้าวนำกันเด้อครับเด้อพี่น้องเอ้ย นี่ครับ ส่ำนี้นะครับพี่น้องครับ มา คุณลุงขี้ลองตุ้ยเบิ่งจักหน่อยก่อนนะ ตุ้ย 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 แซ่บๆ นัวๆ บัดนี้มาพี่น้อง บ่แม่นแจ่วขมดอก แจ่วส้ม แจ่วส้ม แจ่วเผ็ด อื้อหือ แซ่บ สุดยอด มาพี่น้อง สำหรับคลิปนี้ฝากไว้เท่านี้ครับ สวัสดีครับ